హాయ్ అండి. హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. అందరూ బాగున్నారా? అందరూ బాగుండాలి, అందులో మనము ఉండాలి. టుడే నేను చేయబోయే రెసిపీ ఎబుల్ మస్కస్ ఎస్కులాంటస్ వేపుడు. ఈ పేరేంటి అనుకుంటున్నారా? అదే అండి, బెండకాయ వేపుడు. సైంటిఫిక్ నేమ్లో చెప్పాను. ఎక్కువ ఆయిల్తో, డీప్ ఫ్రై కాకుండా లెస్ ఆయిల్తో ఎలా చేయాలో చూపిస్తాను. ఇందులో మీకు తెలియంది ఏముంది అనుకుంటున్నారా? ఎవరి రెసిపీస్ వారి వర్షన్ కదండి. ఒకసారి నా రెసిపీ ట్రై చేయండి, మీకు ఎలా వచ్చిందో కామెంట్ చేయండి. మీరైతే లెస్ ఆయిల్తో వేపుడు ఎలా చేస్తారో కామెంట్లో పెట్టండి. ఏమిటి సోది, ముందు వండేయమ్మా అనుకుంటున్నారా? ఓకే, అక్కడే ఆగిపోండి. ఇక రెసిపీలోకి వెళ్దాము. రెసిపీలోకి వెళ్ళే ముందు ఒక చిన్న రిక్వెస్ట్ అండి, ప్లీజ్ సబ్స్క్రైబ్ చేసి లైక్ ఇచ్చి సపోర్ట్ చేయండి. ఈ బెండకాయ వేపుడులోకి ఇంగ్రీడియంట్స్ ఏం కావాలో చూద్దాం. 1/2 కిలో బెండకాయలు, స్మాల్ సైజ్ ఆనియన్, కరివేపాకు, 4 పచ్చిమిర్చి, నువ్వులు 1 టేబుల్ స్పూన్, కొబ్బరి 2 టేబుల్ స్పూన్, తాలింపు గింజలు 1/2 స్పూన్, మిక్స్డ్ తాలింపు గింజలండి. ఫస్ట్ స్టవ్ ఆన్ చేసుకొని కళాయి పెట్టుకొని 3 టేబుల్ స్పూన్ ఆయిల్ వేసి హీట్ అయ్యాక తాలింపు గింజలు వేసి కొద్దిగా వేగాక కట్ చేసుకున్న పచ్చిమిర్చి వేసి ఒకసారి కలుపుకొని మంచిగా వేగాక కట్ చేసుకున్న ఆనియన్స్ వేసుకోవాలి. ఆనియన్స్ కొంచెమే వేగాలి అండి, మరీ ఎక్కువగా వేగాల్సిన అవసరం లేదు. నెక్స్ట్ కొంచెం కరివేపాకు వేసుకొని ఒకసారి కలుపుకొని పసుపు వేసుకొని ఒకసారి కలుపుకొని బెండకాయ ముక్కలు వేసి 1/2 స్పూన్ సాల్ట్ మాత్రమే వేయాలి. వేసి ఒకసారి అంతా ముక్క చెదగకుండా కలుపుకోవాలి. సాల్ట్ తక్కువగా ఇప్పుడు వేయడం వలన బెండకాయ జిగురు ఎక్కువగా వదలదు. అడుగు నుండి గంటెతో తిప్పుకుంటూ స్టవ్ని మీడియం ఫ్లేమ్లో పెట్టుకొని కలుపుకుంటూ ఉండాలి. ఒక 10 మినిట్స్ వరకు కూడా అలాగే కలుపుకుంటూ ఉండాలి మధ్య మధ్యలో. అసలు మూత పెట్టకూడదండి, రెసిపీ మొత్తం మూత పెట్టకుండానే చేసుకోవాలి. తర్వాత బెండకాయ కొంచెం దగ్గరికి అవ్వడం స్టార్ట్ అవుతుంది, అంటే బెండకాయ రంగు మారడం స్టార్ట్ అవుతుంది. ఈ స్టేజ్లో 1 స్పూన్ కారం, 1/2 స్పూన్ ధనియాల పౌడర్, 1/2 స్పూన్ జీరా పౌడర్, 1 స్పూన్ నువ్వులు వేసి ముక్క చిదపకుండా అడుగు నుండి కలుపుకోవాలి. ఇప్పుడు సరిపడా సాల్ట్ వేసుకొని మంచిగా కలుపుకోవాలి. కారం సాల్ట్ అడ్జస్ట్ చేసుకున్నాక ఎండు కొబ్బరి పొడి వేసి ఒకసారి ముక్కలకి అంతా పట్టేలా కలుపుకొని కొత్తిమీర వేసుకొని గార్నిష్ చేసుకోవడమే. అంతే అండి, మన బెండకాయ ఫ్రై రెడీ. చాలా ఈజీ కదండి. నువ్వులు మంచి బలమైన ఆహారం అండి. డైరెక్ట్గా పెడితే తినరు కదండి ఎవరైనా, అందుకే ఇలాంటి మనం వండే రెసిపీస్లో యాడ్ చేసుకుంటే తెలియకుండా తినేస్తారు. తప్పకుండా ట్రై చేయండి, మీకు ఎలా వచ్చిందో కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చింది కదా? ప్లీజ్ లైక్ అండ్ షేర్. నా ఛానల్ని సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. మళ్ళీ ఇంకో రెసిపీతో మీ ముందుకు వస్తాను. అంటిల్ దెన్ బాయ్.